네, 안녕하십니까. 경희대학교 한방병원 김진성 교수입니다. 오늘도 하루 종일 미세먼지가 많다고 하네요. 건강 유념하시기 바랍니다. 이 시간은 역류성으로 발생하는 만성 기침에 대해서 알아보도록 하겠습니다. 우리가 섭취한 음식물은 식도를 거쳐서 위에 모이게 되고 소화를 위해서 분비된 위산과 같은 소화액과 뒤섞이게 되겠죠. 이러한 위식도 역류질환은 위산이 식도 내로 역류하여서 불편함을 유발하는 그런 질환을 말하는데요. 특히 식도 내벽에 미란이나 궤양과 같은 염증 반응이 있는 경우에 역류성 식도염이라고 지칭하게 됩니다. 위식도 역류질환에 있어서 대표적인 증상은 속쓰림과 산역류가 해당이 되는데요. 이외에 식도 외적인 증상으로서 후두염이라고 그러죠. 역류성 후두염이라고 불리는 후두의 염증, 또 목의 이물감, 이제 건조하거나 하면 목에 뭐가 낀 것 같고 하는 어떤 이제 습관적인 행동도 유발하게 되는 이런 목의 이물감, 또 입냄새, 또 마지막으로 만성적으로 지속되는 기침, 만성 기침 등이 나타나기도 합니다. 이러한 만성 기침은 일반적으로 기침이 3주 이상 지속될 경우에 만성 기침이라고 이제 분류를 하게 되는데, 우리는 전체 인구 중에서 10명당 1명 정도는 이러한 만성 기침을 앓고 있거나 앓은 적이 있다, 이렇게 조사가 되었을 정도로 아주 흔한 증상이고요. 이러한 만성 기침은 초기에는 이제 단순히 감기가 아닌가 싶어서 이제 치료를 받게 되지만, 이제 3주 이상 지속될 경우에는 다른 질환의 가능성도 검토를 해봐야 합니다. 1차적으로 기침 이형 천식, 또 후비르 증후이라고 해서 코가 뒤로 넘어가면서 자의돼서 그걸로 인해서 나타나는 그런 기침, 또 위식도 역류질환에 의해서 산의 역류와 관련된 만성적인 기침, 이런 가장 빈도수 높은 몇 가지 질환들을 확인을 해야 됩니다. 중요한 것은 위식도 역류가 잘 낫지 않는 만성 기침 환자의 환자 중에서 56% 정도는 기침을 지속시키는 중요한 요인이다, 이렇게 보고가 되었습니다. 위식도 역류로 인한 만성 기침은 역류된 위산이 식도의 어떤 수용체를 이렇게 자극하게 돼서, 또 식도의 움직임과 감각을 지배하는 미주신경을 따라서 식도 기관지의 기침 반응 중추를 이제 자극하게 되니까 이로 인해서 나타나는 경우가 하나 있고요. 또 하나는 식도의 내용물이 직접 인후두나 기관지로 미세하게 이렇게 흡입이 돼서 이로 인해서 발생하는 것으로 이렇게 알려져 있습니다. 양방에서 이제 대표적으로 PPI라고 해서 산분비를 줄여주는 약을 이제 쓰게 되는데, 치료 효과가 충분치 않은 면이 있는데요. 특히나 속쓰림의 증상이 없이 위식도 역류가 나타나는 환자들, 이런 경우에는 이제 효과가 많이 떨어진다, 이렇게 보고가 되기도 하였습니다. 그러므로 보다 효과적인 치료 대안으로 한방 치료, 단독으로 또는 병행해서 이제 치료가 시도될 수가 있습니다. 위식도 역류로 인해서 만성 기침이 유발될 경우에는 이제 한의학적으로 음식물이 정체돼서 담음이라는 것이 생성이 되고, 이러한 주요한 병리 기전과 관련해서 식적수라고 불리는 특정 병증에 해당이 된다라고 볼 수가 있는데요. 이러한 식적수는 기침 이외에 가래와 같은 호흡기 증상이 없이 식적 관련 증상만 나타나는 경우에는 비교적 진단이 쉬운데, 그렇지 않고 이런 전형적인 증상 없이 이제 나타나는 경우가 있어서 감별 진단에 주의해야 합니다. 역류성으로 발생하는 만성 기침에 대해서 한방적인 치료 사례를 이렇게 살펴보면,
평진건비탕이라는 약재가 있는데요. 이러한 약재를 투여하면서 합곡, 태충, 족삼리 이러한 어떤 특정 혈류의 침치료를 병행해서 짧게는 2주, 길게는 4주 정도의 치료 기간 동안에 많이 호전된 예가 보고된 바 있고요. 또한 오적산과 생맥산을 합방해서 처방 투여해서 호전된 증리에 대한 보고도 있었습니다. 이 경우는 이제 만성기침과 더불어서 명치 부위가 답답하고 목에 이물감이 있는 증상을 목표로 해서 오적산을 활용하였고요. 더불어서 폐를 촉촉이 한다. 이런 이제 한의학적으로 윤폐라고 하는데 이런 윤폐 작용을 해서 생맥산을 병행해서 투여한 경우에 해당이 됩니다. 위식도 역류질환의 한방치료에 대한 과학적인 근거는 동물 실험이나 또는 이제 임상 연구를 통해서 많은 근거를 이제 우리가 확인할 수 있는데요. 대부분 환자의 부분적인 증상 및 전신적인 상태를 분석해서 병의 유형을 나누어서 치료하는 그러한 이제 실제적인 사례를 살펴볼 수 있고요. 또 한약 및 침치료 효과에 대한 과학적 근거로서 예를 들어 하부식도 괄약근의 압력을 증가시키고 또 식도 연도 운동과 위장 운동을 개선하여서 위 내용물의 배출을 촉진한다는 연구 결과들이 다수 보고가 되었고요. 실제로 임상 연구에서는 양약 치료에 반응이 없는 위식도 역류병 환자를 대상으로 해서 침 치료하고 양약하고 함께 병용 치료해서 이제 대종으로 쓰인 양약을 2배로 사용한 군에 비교해서 보다 우월한 증상 개선 효과를 보였다는 연구 결과도 있었고요. 또 육관자탕이라는 특정 약재를 병용하여서 2배 용량의 대저군에 비해서 비열등성으로 효과를 검증한 연구 결과도 보고된 바 있습니다. 그러므로 위식도 역류와 관련된 만성기침에 있어서는 이제 과학적 근거나 임상 연구 이런 걸 통해서 우리가 이제 확인해 본 바와 같이 이제 한방 치료가 아주 효과적인 경우가 많다라고 말씀드릴 수 있겠습니다. 이상으로 역류성과 관련된 만성기침에 대한 한방 치료에 대해서 말씀드렸습니다. 감사합니다.